พี่น้อง มีคนบอกว่าโตต้นเรื่องที่เฮ็ดให้เกิดดราม่าระหว่างเมียฝรั่งกับบอยศิริชัย คือแพรวพราว แสงทองนั่นละ แพรวพราวเอาข้อความที่บอยศิริชัยส่งให้กำลังใจน่ะเอาไปโพสต์ จนเป็นเหตุให้เมียฝรั่งน่ะ มามองว่าบอยศิริชัยน่ะเปลี่ยนสี จากเคยที่เข้าข้างผู้ใหญ่บ้านฟินแลนด์ เห็นผู้ใหญ่บ้านฟินแลนด์เป็นน้องชายจั่งซั้นจั่งซี้ เดี๋ยวนี้ก็ไปเลียแพรวพราว จนว่าเกิดเป็นประเด็นดราม่า พี่น้องเอ๋ย ว่าย้อนแพรวพราวนั่นละเอาข้อความนั้นไปโพสต์ จนเกิดเป็นประเด็นพะนะว่าน่ะ บัดนี้บอยศิริชัยตอนเขาเว้า เขาเขียนคอมเมนต์มาตอนบอยศิริชัยไลฟ์สดดิ บัดนี้บอยก็เลยว่า อันนี้แพรวพราวไม่ผิด แพรวพราวไม่ผิด การให้กำลังใจกันไม่ผิด เมื่อศิลปินได้ดิบได้ดี เราก็ยินดีด้วย เมื่อเขามีเรื่องไม่สบายใจอะไร เราก็ส่งกำลังใจให้กัน ส่งกำลังใจให้ทุกก้ำทุกฝ่าย ข้อยบ่รู้ดอกว่าผู้ใดผิดผู้ใดถูก บิ๊กข้อยก็ส่งกำลังใจให้ แพรวพราวข้อยก็ส่งกำลังใจให้ ส่งกำลังใจให้ แล้วบัดส่งกำลังใจให้แพรวพราวตั้งแต่ปี 67 พู้นเด้ บัดนี้ลาวบ่เปิดอ่านจักเทื่อ หว่างสองสามมื้อนั่นลาวไลฟ์สด ข้อยก็เลยไปบอกลาวว่าข้อยส่งกำลังใจไปให้ ลาวก็เลยเพิ่งมาเปิดเบิ่งพะนะว่าน่ะ ลาวก็เลยเอามาโพสต์ บัดนี้ฝ่ายบิ๊กนั่นข้อยก็เคยวิดีโอคอลหา ตอนวิดีโอคอลหา บิ๊กก็โพสต์คือกัน เป็นการส่งกำลังใจให้ทั้งสองก้ำสองฝ่าย มันเป็นกำลังใจให้ทุกๆคน บ่แม่นว่าสิให้เข้าฝ่ายหนึ่งฝ่ายใด เพราะว่าข้อยบ่รู้ว่าผู้ใดผิดผู้ใดถูก พะนะว่า แพรวพราวเฮ็ดจั่งซั้นก็บ่ผิด เพราะว่าบิ๊กก็เคยโพสต์คือกัน บอยศิริชัยว่าจั่งซี้ พี่น้องเอ๋ย บัดนี้ผู้ใหญ่บ้านฟินแลนด์ ผู้ใหญ่บ้านฟินแลนด์ว่าจั่งใดวะติ ผู้ใหญ่บ้านฟินแลนด์บอกว่าการที่พี่บอยพี่แอนไปให้กำลังใจอดีตภรรยา อันนั้นก็บ่ผิด ดี เป็นการให้กำลังใจกันดีแล้ว เป็นศิลปินนำกันนั่นน่ะ บ่แม่นว่าผู้ใดไปให้กำลังใจเมียเก่าข้อยแล้วผู้ใหญ่บ้านฟินแลนด์สิเครียด ผู้ใหญ่บ้านฟินแลนด์สิบ่คบ อันนี้บ่มีในความคิดข้อยเลย ข้อยใหญ่แล้ว ข้อยฮู้จักแยกแยะ ว่าซั่นว่า เฮาเป็นศิลปินนำกันต้องให้กำลังใจกัน แฮ่งไปให้กำลังใจอดีตเมียข้อยน่ะดีแล้ว ลาวสิได้มีสติ สิได้เตือนสติลาวแหน่ ตอนนี้ลาวก็งงๆกับชีวิตเจ้าของ ลาวงงๆอยู่ ลาวได้ออกมาไลฟ์สดด่าข้อย คนก็ว่าให้ลาวเบิดบ้านเบิดเมืองน่ะ สิได้เตือนสติลาวแหน่ ว่าซั่นว่าน่ะ ไปฟังผู้ใหญ่บ้านฟินแลนด์ว่าจั่งซี้ล่ะพี่น้อง กลับมาเนาะ การที่พี่บอยศิริชัยหรือพี่แอน อรดีเนี่ยให้กำลังใจแพรวพราวเนี่ยมันดีแล้ว สำหรับผมมันดีแล้ว เพราะว่าคนในวงการเรามันต้องให้กำลังใจซึ่งกันและกัน ก็ยังไง อันนี้คือสิ่งที่เรามอง เราไม่เคยมองว่า ผู้ใดไปให้กำลังใจเมียเก่ากู อีกสักมันเบิด ไม่มีทาง ไม่มี เพราะฉันบ่ได้เงินจากตรงนั้น แต่ไอ้ที่เขาด่ากันน่ะมันห้ามไม่ได้ แต่เสียฉันไปบอกว่า เสียฉันไปซังผู้นี้ ผู้นี้ไปคบกันกับอัน ไปเป็นหมู่กันกับอันอดีตภรรยาฉัน ฉันสิซังมัน บ่ได้ประโยชน์ เพราะคนเป็นผู้เจริญมันมีความคิด เขาแยกแยะ เขาฮู้จักว่าเขาใหญ่พอแฮงแล้ว เขาสิไปนั่งคิดนั่งมาจอกมาแจกเข้าไปในอนุบาล ไม่ใช่เด็กน้อยอนุบาล คันสิบอกว่า ผู้นี้ไปให้กำลังใจอดีตภรรยาข้อย ข้อยสิบ่เว้านำเจ้า มีแต่พวกปัญญาอ่อนล่ะคิดจั่งซี้ ถูกไหม มีแต่พวกปัญญาอ่อนคิดอย่างนี้ ข้อยจะบอกเลยว่า ถ้ามื้อนี้สังคมคิดว่า ใครไปให้กำลังใจแพรวพราว เพื่อที่จะไม่คบนักร้องคนนี้คนนี้ ไปคุยกับแพรวพราว ไปคุยกับลาวโลด ให้กำลังใจลาวแหน่ ให้สติลาวแหน่ ถูกไหม เพราะตอนนี้นางก็งงกับชีวิตนางคือกัน นางถึงออกมาไลฟ์สดบ่อย ข้อยทุ่ม ทุ่ม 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 คนก็ด่านางสุดพลัง มาถึงนั้น ถูกไหม เราอยากให้กำลังใจเขาด้วยซ้ำว่า กลับมาได้แล้ว สติกลับมาได้แล้ว ไหลไปไหน คนรอบข้างก็ไม่มีใครเตือน อันนี้พูดในนามที่ ก็ให้กำลังใจลาวล่ะดีแล้ว สิได้เตือนสติลาวแหน่ พะนะว่าล่ะ กลับมาได้แล้ว สติไหลไปไหน ว่าซั่นว่า ไปให้กำลังใจดีแล้ว ให้กำลังใจสู่ก้ำสู่ฝ่าย พี่น้องเอ๋ย ข้อยบ่ได้เครียดเด้ ผู้ใดไปให้กำลังใจอดีตเมียข้อยก็ได้ บ่แม่นว่าคนไปให้กำลังใจอดีตเมียข้อยแล้วข้อยสิเครียด ผู้ใหญ่บ้านสิบ่คบบ่คุยนำ บ่แม่น บ่มีในความคิดข้อย ว่าซั่นว่านั่นน่ะ บอยก็บอกว่าลาวให้กำลังใจสู่ก้ำสู่ฝ่าย ก็เป็นจั่งซี้ล่ะพี่น้องเอ๋ย ทางแพรวพราว แสงทองว่าจั่งใดบัดนี้เนี่ย แพรวพราวก็ลาวก็ฮู้เมียคิงละ ว่านี่มันเป็นประเด็นเฮ็ดให้เกิดดราม่า ลาวก็เลยมาเว้าว่า โอ้ย เกิดเป็นแพรวพราวเฮ็ดหยังก็ผิดเนาะ ไผให้กำลังใจแพรวพราวคิดผิดเบิด แบบนี้บ่ ว่าซั่นว่า เป็นน้อยใจแหน่จักหน่อย ผู้ใดมาให้กำลังใจอีแพรวเนี่ยมันผิดเบิดซั่นติ นิลุย นิลุย เลขาผู้จัดการของแพรวพราวเขาออกมาบอกว่า อาชีพเดียวกันให้กำลังใจกัน เทคแคร์กัน มันผิดไปเบิดทุกคนเหรอ คนเฮาบ่ว่าอาชีพใดเกิดเรื่องหยังดีใจทุกข์ใจเสียใจ เขาก็แสดงความคิดเห็นให้กำลังใจกันไปเบิด กำลังใจมันบ่ผิดหรอก ไผผิดกันซังกันก็สิให้เขาซังนำเบิดประเทศติ รักใคร่ชอบใคร่บ่ว่า แต่ควรแยกแยะบ้าง ว่าซั่นว่า ก็ให้กำลังใจกันนั่นล่ะพี่น้อง ให้กำลังใจกันนั่นล่ะ มันก็เป็นจั่งซี้ล่ะพี่น้องเอ๋ย สิจบง่ายบ่ปู่ โอ้ย รักกันไว้เถิด เราเกิดร่วมแดนไทย ข้อยก็ได้แต่ร้องเพลงนี่ล่ะพี่น้องเอ๋ย เสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ